ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा ददाति सुपदान्तिकं। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त सप्तकाञ्चन गौरांगी राधे वृन्दावनेश्वरी विश्वभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः। ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्ने नमो आचार्यपादाय निताय गौरकतादामताय नगरग्रामताय नमः। ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नाम्ने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतार श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्ति। हरे कृष्ण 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 हरे हरे, हरे राम राम राम। మూడవ స్కందం 9వ అధ్యాయం 36వ శ్లోకం. జ్ఞాతోహం భవతా త్వద్వం స్వధ్యా దుర్విజ్ఞేయోపి దేహినాం యన్మాం త్వం మన్యసే యుక్తం భూతేంద్రియ గుణాత్మభిః. Translation: Although I am not easily knowable by conditioned soul, you have known me today because you know that my personality is not constituted of anything material, and specifically not of the 5 gross and 3 subtle elements. Hari bol. Adbhutamaina shlokam. Jnatoham bhavata tva adhya durvigneyopi dehinam yanmam tvam manyase yuktam bhutendriya gunatmabhihi. Purport by Srila Prabhupada. Jai Srila Prabhupada. Knowledge of the supreme absolute truth does not necessitate negation of the material manifestation, but understanding of spiritual existence as it is. To think that because material existence is realized in forms, therefore spiritual existence must be formless, is only a negative material conception of spirit. ఇక్కడ భగవంతుడిది రెండు రకాల వారు ఉన్నారు. ఒకరేంటంటే ఫస్ట్ ఆఫ్ ఆల్ అసలు భగవంతుడిని నమ్మని వాళ్ళు ఉన్నారు. వాళ్ళు వికర్మీలు, అసురులు. వారు ఎందుకు నమ్మరు అని అంటే వారు కామ కోరికలు వారికి ఎక్కువ ఉంటాయి. సో కాబట్టి వారు నమ్మరు. సో నెక్స్ట్ ఇంకొక రకం ఏంటి అని అంటే భగవంతుడిని నమ్మరు, కానీ మోక్షం అనేది మనం పొందాలి అని అనుకుంటారు. అథాతో బ్రహ్మ జిజ్ఞాస అనేది ఉన్నది. మొదటి స్టెప్ అయితే వారు క్రాస్ అయ్యారు. అసలు నేనెవరిని, ఎందుకు వచ్చాను, నా లక్ష్యం ఏంటి, నేను ఎందుకు ఈ లోకంలోని ఇన్ని కష్టాలు పడుతున్నాను అనేది ఆలోచిస్తారు. ఆలోచించినప్పుడు వారు అవలంబించే పద్ధతి ఏంటి అని అంటే కష్టాలు పడుతున్నప్పుడు మనం భగవంతుడిని మనం కొలవాలి. ఎందుకంటే భగవంతుడే సర్వశక్తిమంతుడు, అతనే మనల్ని బయటకు తీయగలడు. అంతదాకా వాళ్ళు నమ్ముతారు. బట్ వారు ఆలోచించేది ఏంటి అని అంటే ప్రతి ఒక్కరు భగవంతుడు, నువ్వు భగవంతుడు, నేను భగవంతుడు అన్నట్టుగా మాయలో ఉంటారు. సో నైతి నైతి నైతి, భగవంతుడు ఈ రకంగా కాదు, ఆ రకంగా కాదు అని. సో మాయావాద ఫస్ట్ కేటగిరీ. సో ఎవరైతే వికర్మీలు ఉంటారో వారు భగవంతుడి దగ్గరికి ఖచ్చితంగా చేరుకోలేరు. అసురులు వారు ఇంకా ఇంకా అధమ లోకాలకు వారు చేరిపోతారు. ఎక్కడైతే దైత్యులు వారంతా ఉంటారో ఆ లోకానికే వారు కూడా చేరుకుంటారు. సో వారు కూడా దైత్యుల్లోంచి ఒకరు అయిపోతారు. సో తెలియకుండానే వారు ఎప్పుడు దానవుల్లాగా మారిపోతారో వారు మారిపోతారు, వారి ప్రవృత్తి అన్నీ కూడా. సో అది మొదటి కేటగిరీ. రెండవ కేటగిరీ మాయావాదులు.
కాదు కాదు భగవంతుడు ఇలా కాదు అలా కాదు నైతి నైతి అనుకుంటూ వారు అనుకుంటారు. సో అది రెండో కేటగిరీ. వారికి కూడా భగవంతుడి దగ్గర చేరుకునే అవకాశం లేదు. సత్యాన్ని అన్వేషించే మార్గంలో ఉంటారే గాని వారు భగవంతుడిని చేరుకోలేరు. సో నెక్స్ట్ వస్తారు శూన్యవాది వారు నిరాకారవాదీలు. సో వాళ్ళేంటి అని అంటే వాళ్ళు కొద్దిగా లాజిక్ ఉపయోగిస్తారు. మనకందరికీ కూడా ఒకవేళ ఆకారం ఉన్నది అని అంటే కాబట్టి భగవంతుడికి ఆకారం ఉండదు. సో కొంతమంది ఇతర మతస్థులు కూడా వాళ్ళు కూడా వాళ్ళ కామెంట్స్ పెడుతూ ఉంటారు ఏదైనా క్లాసులకి వాటికి. అసలు భగవంతుడికి రూపం ఉన్నది అని అంటే ఆయన కృష్ణుడు మరి దేవుడు ఎలా అవుతారు? మనిషి అనేవాడు శరీరం తీసుకుంటాడు, వాడికి పుట్టుక చావు అనేది ఉంటుంది. కాబట్టి భగవంతుడు అనేవాడికి అసలు టైం అనే దాంట్లోనే ఉండరు. మరి అలాంటప్పుడు కృష్ణుడు ఎలా దేవుడు అవుతారు? మా దేవుడే దేవుడు అని వాళ్ళు పెట్టుకుంటారు. సో ఈ రకంగా వారు కొంతమంది నిరాకారవాదాన్ని పూజిస్తారు. వారు ఒక ఆకారమైన రూపాన్ని పూజిస్తారు. ఒక దాన్ని ఏమంటారు, ఒక టోంబ్, ఒక దీన్ని వారు గుడ్డలు పరిచేసి వారు పూజిస్తూ ఉంటారు. సో ఈ రకంగా నిరాకారవాదాన్ని ప్రోత్సహిస్తూ ఉంటారు. కానీ భగవంతుడు ఆల్రెడీ చెప్పున్నారు భగవద్గీతలోని. సో నా జన్మ నా కర్మ అన్నీ కూడా దివ్యమైనటివి. సో ఇది తెలుసుకున్న వారికి పునర్జన్మ అనేది ఉండదు అని. శ్లోకం ఏంటది? జన్మ కర్మ చ మే దివ్యం ఏవం యో వేది తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి స్వార్థం. పర్ఫెక్ట్. సో అందులో చెప్పేశారు భగవంతుడు నా జన్మ నా కర్మ అన్నీ కూడా దివ్యమైనటివి, మీలాంటిది కాదు. మీరందరూ శరీరం తీసుకుంటారు, మీకందరికీ కూడా పంచభూతాలతో తయారైన శరీరం ఉంటుంది. మీ అందరికీ సూక్ష్మ శరీరం అనేది ఒకటి ఉంటుంది. ఎప్పుడైతే ఆత్మ ఈ స్థూల శరీరాన్ని విడిచిపెట్టేస్తుందో స్టిల్ సూక్ష్మ శరీరాన్ని విడిచిపెట్టుండదు. యాక్చువల్గా సూక్ష్మ శరీరమే ఆత్మని పట్టుకొని ఉంటుంది. సో దానితో పాటు బయటకు వచ్చేస్తుంది. బుద్ధి, మిథ్యాహంకారం, మనస్సు, ఈ మూడు కూడా బయటకు వచ్చేస్తాయి. సో ఈ రకంగా భగవంతుడికి లేదు, స్థూల శరీరము లేదు, సూక్ష్మ శరీరము లేదు. భగవంతుడి ఎంటైర్ శరీరం అంతా కూడా దివ్యమైనటిది. సో ఈ రకంగా భగవంతుడు మనలాగా కట్టుబడి లేరు. ఒక దొంగ కూడా జైల్లోనే ఉంటాడు. ఒక పోలీస్ హెడ్, ఒక డిప్యూటీ జనరల్ ఆఫ్ పోలీసు, అటువంటి వాళ్ళు కూడా జైలు లోపలికి అప్పుడప్పుడు వచ్చి వెళ్తూ ఉంటారు. కానీ డిప్యూటీ జనరల్ ఆఫ్ పోలీసు దీనికి జైలు నియమాలకి కట్టుబడి లేరు. ఆయనే నియమం. ఆయన నియమం తలకు సృష్టికర్త. ఆయన రూల్స్ రెగ్యులేషన్స్ ఆయన ఫైనలైజ్ చేస్తారు. ఏ ఖైదీని ఎప్పుడు ఏ జైల్లో పెట్టాలి అనేది అతను డిసైడ్ చేస్తారు. ఆ జైలర్ కానీ లేకపోయిందా ఆ పోలీస్ హెడ్స్ ఎవరైతే ఉంటారో వాళ్ళు డిసైడ్ చేస్తారు. సో కాబట్టి లేకపోయింది ఒక జడ్జ్, సుప్రీంకోర్టు జడ్జ్ ఒకవేళ వస్తున్నారు అని అంటే దీని లోపల జైలు లోపల అతను కూడా ఒక పిక్ పాకెటరో అన్నట్టుగా కాదు. కానీ లోపల ఉండే వాళ్ళు అనుకుంటారు వీడు కూడా పిక్ పాకెటరే అని. కానీ జ్ఞానులకు మాత్రమే తెలుస్తుంది ఇతను అన్నిటికీ హెడ్ అని. సో వాళ్ళు డిసైడ్ చేస్తారు ఈ ఖైదీలు ఎలా ఉండాలి, ఏం చేయాలి అని, లేకపోతే ఏ జైల్లో ఉండాలి. కాబట్టి భగవంతుడు మనలాగా కాదు. అది తెలియని వారేంటి అని అంటే ఎయిదర్ వారు వికర్మలు చేస్తూ ఉంటారు అసురుల్లాగా, లేకపోయిందా భగవంతుని గురించి సంపూర్ణ జ్ఞానం లేని దాని వల్ల వారు మాయలోనే ఉండిపోతారు. ఆర్ ఇంకొకటి ఏంటి అని అంటే నిరాకారవాదం, శూన్యవాదాన్ని వారు ప్రోత్సహిస్తూ ఉంటారు. కాకపోతే ఈ రకంగా ఎంత చేసినా సరే కూడా మనకి 12వ అధ్యాయంలో చెప్పుకున్నారు తే ప్రాప్నువంతి మాం ఏవా సర్వభూత హితే రథ. ఇటువంటి వారు ఎంత చేసుకున్నా సరే కూడా ఫైనల్ గా వారు భగవద్ధామానికి అయితే వారు చేరుకోలేరు. ఫైనల్ గా చేరుకుంటారు వారు, నా దగ్గర ఫైనల్ గా చేరుకుంటారని, చేరుకోలేరు కాదు,
ఫైనల్ గా చేరుకుంటారు వారు. కాకపోతే ఈ రకంగా కాదు, వీరందరూ కూడా ఫస్ట్ చేరుకునేవారు కాదు. క్లేశోధికతరస్తేషాం అవ్యక్తాం సక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవాద్యర్ అవాప్యతే. ఎవరైతే శరీరం కలిగిన వారు ఉంటారో వారికి చాలా చాలా దుఃఖానికి చేటుది. సో అవ్యక్తా హి గతిర్దుఃఖం. సో ఈ రకంగా అది దుఃఖానికి చేటు, కాబట్టి అంత ఈజీ అయితే కాదు అని అన్నారు భగవంతుడు. కాబట్టి ఇక్కడ క్లియర్ గా చెప్పేస్తున్నారు ఈ శ్లోకంలోని. భగవద్గీతలో చెప్పినట్టుగానే భాగవతంలో కూడా ఇక్కడ చెప్తున్నారు. మీలాగా నాకు 5 పంచేంద్రియాలు మరియు 3 సూక్ష్మ శరీరాలు, పంచేంద్రియాలు కాదు, పంచభూతాలు మరియు సూక్ష్మ శరీరం, మనసు, బుద్ధి, మిథ్య, అహంకారం మీకున్నట్టుగా నాకు లేదు అని. అండ్ ఈ శ్లోకం బట్టి ఇంకోటి కూడా ఏం తెలిసిపోతుంది అని అంటే, భగవంతుడు ఇక్కడ చెప్తున్నది ఇంకోటి కూడా చెప్తున్నారు, నన్ని అంత సులభంగా ఎవరు తెలుసుకోలేరు. సో ఎవరు కూడా భగవంతుణ్ణి అంత ఈజీగా తెలుసుకోవడం అనేది కుదరని పనది. ఎవరికైనా తెలుసా దాని శ్లోకం? సర్వమేతత్కృతం మన్యే యన్మాం వదసి కేశవ నహి తే భగవన్ వ్యక్తిం విదుర్దేవాన దానవాః. పర్ఫెక్ట్. దేవతలకు గాని దానవులకు గాని వారెవ్వరికి కూడా భగవంతుడు ఎవరు అనేది తెలియదు. సో అది కాకుండా 11వ అధ్యాయంలో కూడా చెప్తున్నారు భగవంతుడు తన విభూతి యోగంలో. భగవంతుడు ఆ రూపం ఏదైతే మీరు చూస్తున్నారో అది వేదాల ద్వారా కానీ, తపస్సుల వల్ల కానీ, దానాల వల్ల కానీ, లేకపోతే ఇంకేదైనా సరే కూడా వారు చేసిన పనుల వల్ల వారు పొందలేరు అని కూడా మనకి చెప్పారు. సో అది కేవలం అంటే కేవలం అనన్యమైన భక్తి ద్వారా మాత్రమే వస్తుంది అని. ఎవరికైనా తెలుసా అది శ్లోకము? నెక్స్ట్ శ్లోకం కూడా ఉన్నది, భక్త్యాతో అనన్య సాఖ్య హం ఏవం విదోర్జున జ్ఞాతం దృష్టం సతత్వేన ప్రవేశం చ పరంతప. సో కేవలం అనన్యమైన భక్తి ద్వారా మాత్రమే భగవంతుణ్ణి తెలుసుకోవచ్చు. భగవంతుణ్ణి ఇతర దేని వల్ల, దానాల వల్ల కానీ, తపస్సుల వల్ల కానీ, యజ్ఞాల వల్ల కానీ దేని వల్ల కూడా తెలుసుకోలేరు. భగవంతుణ్ణి కేవలం అంటే కేవలం భక్తి యొక్క సేవ ద్వారా మాత్రమే తెలుసుకోగలరు. భక్తి ద్వారా మాత్రమే తెలుసుకోగలరు. భగవంతుణ్ణి కట్టి పెట్టేయచ్చు మనం భక్తితోని. ఏ రకంగా అయితే యశోదామాత కట్టి పెట్టేశారో కృష్ణుణ్ణి, ఆ రకంగా కట్టి పెట్టేయచ్చు భగవంతుణ్ణి. మన హృదయంలోని మనం భగవంతుణ్ణి గట్టిగా బంధించేయచ్చు మన ప్రేమతోని. మన ప్రేమ అనే ఆ తాడుతోని మనం భగవంతుణ్ణి కట్టిపెట్టచ్చు. కానీ ఇతర ఇంకా దేని వల్లైనా మనం భగవంతుణ్ణి కట్టిపెట్టాలి అని ప్రయత్నిస్తే మాత్రం భగవంతుడు కాలస్వరూపం అయిపోతారు. దుర్యోధనుడు కూడా భగవంతుడిని బంధించాలనుకున్నారు శాంతి ప్రస్తావన తీసుకొని వచ్చేటప్పుడు. ఆంజనేయ స్వామిని కూడా బంధించాలి అని అనుకున్నారు రావణాసురుడు శాంతి ప్రస్తావన తీసుకొని వచ్చినప్పుడు. తోక గగ్గంటిచ్చేశారు. ఏం చేశారు? 2 అంబాసిడర్స్ వాళ్ళ జీవితాన్ని నాశనం చేసి పెట్టేశారు, దుర్భరం చేసి పెట్టేశారు. రావణ లంకని మొత్తం అంతా దగ్ధం చేసి పెట్టేశారు ఆంజనేయ స్వామి. స్వర్ణ లంక అని అంటారు, అది బంగారంతో నిర్మించిన లంక. అది దానంతా కూడా నాశనం చేసి పెట్టేశారు. కాబట్టి ఆ రకంగా ఎవరైతే భగవంతుణ్ణి లేక భగవంతుని యొక్క భక్తులని ఇబ్బంది పెట్టేదానికి ప్రయత్నిస్తారో వారికి మాత్రం ఇబ్బందులు తప్పవు. కానీ అదే ప్రేమతోని మాత్రం ఎవరైనా బంధించాలనుకుంటే భగవంతుడు స్వతహాగానే వారికి బందీ అయిపోతారు. యశోదామాత కూడా తాడు కట్టలేకపోయారు. ఎంత తాడు తెచ్చినా సరే కూడా అదేంట్రా మనం గొల్లవాళ్ళము, మన దగ్గర తాళ్ళకి ఇదేమున్నది, తక్కువ ఏమవుతుంది మనకి, తాళ్ళు లేకపోవడం ఏంటి మన దగ్గర, తాళ్ళు తీసుకోరండి అని ఎన్ని తాళ్ళు తెచ్చినా సరే కూడా కరెక్ట్ గా 2 అంగుళాలు
తక్కువైపోతుంది. ఆఖరికి కృష్ణుడు చెప్పాడు, అమ్మా ఇదంతా కాదు కానీ నాకు ఇవ్వు తాడు అన్నారు, అతనే గట్టిగా కట్టేసుకున్నారు, ఇప్పుడు సరేనా అని. సో ఈ రకంగా భగవంతుడిని ప్రేమతో మాత్రమే మనం బంధించగలం. సో ఆ బంధనానికి అతను ఇష్టపడతారు కూడా. సో భగవంతుని యొక్క భక్తుడు ఎప్పుడైతే కోరుకుంటారో వారి కోసమని ఎటువంటి కార్యమైనా చేసేస్తారు. ప్రహ్లాద్ మహారాజ్ చెప్పారు తన తండ్రికి హిరణ్యకశిపుకి, భగవంతుడు ఎక్కడ పడితే అక్కడ ఉంటారు, స్తంభంలో ఉంటారు, స్తంభంలో కూడా ఉంటారు అని. కానీ భగవంతుడు కేవలం తన భక్తుడిని ఆనందపరిచేదానికి అతను అబద్ధాలు చెప్తున్నాడు అన్నట్టుగా కాకుండా అతను చెప్పేదాన్ని నిజం చేయాలి అనే ఉద్దేశంతో నా స్తంభం నుంచి బయటకు వచ్చారు భగవంతుడు. సో ఈ రకంగా భగవంతుడు భక్తుల కోసం ఏదైనా చేయగలరు. So the real spiritual conception is that spiritual form is not material form. Brahma appreciated the eternal form of the Lord in that way, and the personality of God had approved of Brahma's spiritual conception. In Bhagavad Gita, Lord Krishna condemned the material conception of his body. So ఏ శ్లోకంలోని భగవంతుడు చెప్పారు, వీళ్ళకి ఎవరికైతే తెలీదో వారు నన్ను సామాన్య మానవుల్లాగా భావిస్తున్నారు అని. అవజానంతి మామూఢ చెప్పండి. మామూఢ మానుషీం తనుమాశ్రితం పరంభావం అజానంతో మమ భూత మహేశ్వరం. సో ఎవరైతే ఈ రకంగా తెలిసి కూడా చెప్పారు, ఎవరో చెప్పిన దాన్ని విన్నారు, అయినప్పటికీ కూడా వారు నమ్మటం లేదు భగవంతుడిని. సో భగవంతుడు ఈ రకంగా శరీరాన్ని రూపాన్ని తీసుకున్నారు అని అంటే దాన్ని నమ్మకుండా వారు భగవంతుడు ఎక్కడా అన్నట్టుగా అనుకున్న వారికి వారిని మూఢులు అంటున్నారు, ఫూల్స్ వాళ్ళు. సో మనిషి రూపాన్ని ఆశ్రయించారు, అంటే మనిషి రూపం అంటే యాక్చువల్గా అది కృష్ణుడి రూపం. అదే రూపాన్ని మను తీసుకున్నారు. మనమంతా భగవంతుని యొక్క అంశలం. సో ఉన్నతమైన అంశాలకి భగవంతుడు లాంటి స్వరూపమే ఇచ్చారు. సో అధమంగా వారి కోరికలు బట్టి వారికి లోవర్ స్పీషీస్ కూడా ఇస్తున్నారు, ఆ రూపం వేరే. బట్ హయ్యర్ స్పీషీస్ వారందరికీ కూడా అప్ టు మిడిల్ లెవెల్ వారికి అందరికీ కూడా భగవంతుని లాంటి రూపమే ఇచ్చారు. సో దీన్ని చాలా మంది నమ్మకుండా పోతారు. నమ్మకుండా పోయినప్పుడు వారు మూఢులు అని అంటున్నారు. So a conception that arises because he is apparently present like a man. So ఎందుకు అని అంటే భగవంతుడు కూడా మనిషి రూపంలో వచ్చారు కాబట్టి. The Lord may appear in any of his many spiritual forms, but he is not materially composed, nor has he any difference between body and self. That is the way of conceiving the supreme form of the Lord. ఇది భగవంతుడిని అర్థం చేసుకునే పద్ధతి. 37th శ్లోకం. తుభ్యం మద్విచిక్షసా సాయాం ఆత్మా మే దర్శితో బహిః నలేన సలిలే మూలం పుష్కరాస్యా విచిన్వతః. Translation: when you are contemplating whether there was a source to the stem of the lotus of your birth, and you even entered into that stem, you could not trace out anything. But at that time, I manifested my form from within. Purport by Srila Prabhupada, Jai Srila Prabhupada. The personality of Godhead can be experienced only by His causeless mercy, not by mental speculation or with the help of material senses. Material senses cannot approach the transcendental understanding of the Supreme Personality of Godhead. He can be appreciated only by submissive devotional service when he reveals himself before the devotee. Only by love of Godhead can one know God and not otherwise. The personality of Godhead cannot be seen with the material eyes, but he can be seen from within by spiritual eyes, opened by the ointment of love of Godhead. As long as one's spiritual eyes are closed due to the dirty covering of matter, one cannot see the Lord.
But when the dirt is removed by the process of devotional service, one can see the Lord without a doubt. Brahma's personal endeavor to see the root of the lotus pipe failed. But when the Lord was satisfied by his penance and devotion, he revealed himself from within with no external endeavor. So, భగవంతుణ్ణి తెలుసుకోవాలి అని అంటే మనకి మనం మన భౌతికమైన నేత్రాలతోని, భౌతికమైన కాంక్షలతోని, వాటితోని మనం ఎప్పటికీ చేరుకోలేము భగవంతుడు. భగవంతుణ్ణి తెలుసుకోవాలి అని అంటే కేవలం ఒకే ఒక పద్ధతి ఉన్నది. అదేంటి అని అంటే భక్తి. భక్తి మార్గంలోనే, అది కూడా అనన్యమైన భక్తి ద్వారా మాత్రమే భగవంతుని తెలుసుకోవచ్చు. అదర్వైజ్ ఏంటి అని అంటే మన జీవులకి పరిస్థితి ఎలా ఉన్నది అని అంటే అందరికీ కూడా కామ్యం కోరికలు, అంటే కామము అనేది మనందరినీ ఆవృతం చేసి ఉన్నది. సో ఒక్కొక్క జీవరాశిలోని ఒక్కొక్క రకంగా ఉంటుంది. మానవులకి ఏంటి అని అంటే ఏ రకంగా పొగ అగ్నిని కమ్మి వేస్తుందో ఆ రకంగా మానవులకి, మరియు ఇతర జీవజాలాలకి ఏ రకంగా అంటే, సో దర్శ అంటే ఒక అద్దం మీద దుమ్ము, మలినం ఏ రకంగా అయితే చేరుకొని ఉంటుందో ఆ రకంగా జీవ జంతువుల్లోని కామం అనేది కప్పేసి ఉంటుంది. భగవంతుణ్ణి తెలుసుకోనివ్వదు. సో ఏ రకంగా అయితే మిగతా చెట్లు ఆ జీవరాశుల్లోని, సో అది ఎలా ఉంటుంది అని అంటే, ఒక గర్భంలోని ఒక శిశువు, మావి చేత శిశువు ఏ రకంగా అయితే కప్పబడి ఉంటుందో ఆ రకంగా కామం అనేది కప్పబడి ఉంటుంది మన ప్యూర్ కాన్షియస్నెస్ మీద. హరే కృష్ణ. సారీ, మధ్య కాల్ వచ్చింది. హరే కృష్ణ, వాయిస్ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. యా, శ్లోకం ఎవరికి తెలుసు? ధూమేనావ్రియతే వనిః యథాదర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. హరే కృష్ణ. సో ఈ రకంగా ఒక్కొక్కలకి ఒక్కొక్క స్థాయిలోని కామము అనేది కమ్మి వేసి ఉంటుంది. కానీ మనం ఆ కామాన్ని కానీ ఒకవేళ తుడిచేయాలి. ఏ రకంగా చైతన్య మహాప్రభు మనకి ఇది ఇచ్చేశారు, మనకి ఒక ఫార్ములా ఇచ్చారు. దానివల్ల మనం దీనంతా తుడిచిపెట్టేయచ్చు. ఏదైతే కామం కమ్ముకొని ఉన్నదో వాటన్నిటిని మనం తుడిచిపడేయచ్చు. చేతో దర్పణ మార్జనం భవమహాధవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుది వర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మా స్నపనం ప్రం విజయతే శ్రీకృష్ణ సంకీర్తనం. కాబట్టి మర్జనం చేస్తూ ఉన్నామనంటే మనకి ఆ కమ్ముకున్న మలినం అంతా మనం తప్పుకొని ప్యూర్ కాన్షియస్నెస్ అనేది వస్తుంది. సో ఒకటి భక్తి అనేది ఉండాలి, నమ్మకం అనేది ఉండాలి, గురు సాధు శాస్త్రాల మీద మనం ఆశ్రయపడాలి. సో ఈ రకంగా చేసామనంటే ఖచ్చితంగా ఒకరోజు భగవంతుడే తన తెర తొలగిస్తారు. ఇన్ని చేసినా సరే కూడా స్టిల్ నాకు భక్తి ఎందుకు రావటం లేదు, భగవంతుడు నాతో ఎందుకు ప్రసన్నులు కావటం లేదు అని అంటే భగవంతుడు కొంత పరీక్ష పెడతారు. నిన్ననే మనం చూసాం, కొన్ని కష్టాలు ఇస్తారు. సో ఆ కష్టాలు దేనికి అని అంటే మనకి భక్తిని పెంపొందించే దానికోసం. అర్జునుడికి కష్టాలు ఇచ్చారు. సో యుద్ధ భూమిలోని యుద్ధం చేయాలి, అతనికి అది చావు గంట తక్కువైతే కాదు, కానీ అతనికి ఎందుకు ఇచ్చారు అని అంటే భక్తిని పెంపొందించేదానికి. అతని వల్లనే భగవద్గీత అనేది వచ్చింది. పరీక్షిత్ మహారాజ్కి తక్షక నాగు చేత కాటు వేయబడతారు అని చెప్పని ఒక గొప్ప రాజు, అర్జునుడు యొక్క పౌత్రుడు. అటువంటి రాజు మనం మనలాంటి వారు ఏదైనా ఒక ఇది చేసామని అంటే, ఒక వికర్మ చేసాము అని అంటే అది మన ఇంటి దాకానే ఉండిపోతుంది, ఎవరికి పెద్దగా తెలియదు. కానీ ఒక చక్రవర్తి రాజు ఎవరైతే ధర్మబద్ధంగా పరిపాలన చేశారో అతను ఒక ఋషి మెడ మీద ఒక చనిపోయిన పావుని వేశారు అని అంటే అహంకార మదం వల్ల అది సర్వవ్యాపి అయిపోతుంది. ఆ చెడు పేరు, అపకీర్తి దక్కిపోతుంది. ఏంటి ఇంత పెద్ద చక్రవర్తి, ఇంత మంచివారు ఇటువంటి పని చేయడం ఏంటి అసహ్యంగా అని చెప్పని. అందులోని కలి ప్రభావం అప్పుడప్పుడే స్టార్ట్ అవుతూ ఉంది.
కలి ప్రభావం ఏంటి అని అంటే ఉన్నది లేనట్టు, లేనిది ఉన్నట్టు మనసులోని అందరికీ ధారణలు వచ్చేస్తాయి. సో అటువంటి వారికి తన ఆ మునిపుత్రుడు శాపం ఇవ్వడం ఏంటి, ఆ తక్షక నాగొచ్చి ఆయన్ని కాటేయడం ఏంటి, ఆయనకుండే శక్తితోని ఆయన కావాలని అంటే ఆ శాపానికి విరుగుడు కూడా కనుక్కునేది. కానీ భగవంతుడు ఆ మాయని కమ్మిచ్చిందే ఎందుకనంటే అతని మాధ్యమంగా మనందరికీ శ్రీమద్ భాగవతం అనే ఈ గొప్ప గ్రంథం, అమల పురాణం మనందరికీ వస్తుందని. సో అందుకోసమని భగవంతుడు ఇది చేయించారు. కాబట్టి కొన్నిసార్లు కష్టాలు అనేది భగవంతుడు ఇస్తారు భక్తులకి. అది కేవలం ఎందుకు అని అంటే వారు భక్తి అనేది పెంపొందించేదానికి. ఈ రకంగా బ్రహ్మ కూడా ఆ కమలము నుంచి వెతుకుదామని అనుకున్నారు, ఎంతో ప్రయత్నించారు. ఆయన విశ్వ ప్రయత్నాలు చేసినప్పటికీ కూడా భగవంతుడు జాడ తెలియలేదు. కానీ భక్తితో ఎప్పుడైతే కొలిచారో భగవంతుడు ప్రత్యక్షం అయిపోయారు. కాబట్టి మనం కూడా అవజానంతి మామూడ మానుషిం తనమాశ్రిత, ఆ రకంగా మనము భగవంతుడిని అతను మానవుడే కదా అన్నట్టుగా మనం ఎలాగో మీలోంచి ఎవరు అనుకోరు, కాకపోతే ఏ రకంగానైనా ఎవరికైనా ఆ థాట్ వచ్చే అవకాశం ఉంది. ఆ రకంగా ఎవరికి రానికుండా వారిని కూడా భక్తి మార్గంలో పెట్టేదానికి ప్రయత్నించామనంటే మనకి కూడా ఉత్తమమైనది. సో ఇక్కడతోనే మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి